แล้วบัดทีนี้ก็นี่ก็มาพันธุ์ดั้งเดิมบัดทีนี้ ตัวนี้เป็นพันธุ์ดั้งเดิม ไร่เจริญทรัพย์ปลูกมาโดนแล้วบ่ครับ สำหรับสายพันธุ์นี้ โอ้ย ปลูกแต่เริ่มแรกเลย พวกไอ้ดับเบิลแบล็คกับไอ้นี่ก็ไวท์มะละกา อุ้ย นี่ในตำนานเลย เออ ในตำนาน นี่นี่ เออ แต่น้อยๆ ก็ว่ามันแซ่บที่สุดแล้วครับ ไวท์มะละกานี่ บ่ ที่เขาขายตามตลาดนัดนะ โอ้ แม่นครับ ตามตลาด เออ ตามตลาดนัด ตามตลาดทั่วไป เพราะมันเป็นองุ่นตลาด คือองุ่นตลาด ครับอ้าย ที่มันยังไม่สูญพันธุ์ ยังมีคนปลูกอยู่ เพราะว่ามันหวาน ความหวานเขาจะแบบมันหวานน่ะ ไวท์มะละกามันจะหวาน แต่มันสิทำยากแน่ ส่วนมากจะปลูกทางดำเนิน ทางนครปฐม บ้านแพ้ว ครับ เออ เขาจะปลูกกันเยอะ เขาจะเล่นสายพันธุ์นี่ตลอด เออ ส่งตลาดไทยสี่มุมเมือง เขาตัดกัน เขากันเป็น 10 ตัน 20 ตัน เออ ตัดทีหนึ่งทีหนึ่ง ยามเทศกาลก็ว่าแม่นเพิ่นคือกันเนาะ ใช่ เขาจะนี่นะ ตอนนี้ก็สารทจีน ตรุษจีน ครับ เออ เขาจะ เขาก็ตัดสายพันธุ์นี่ สายพันธุ์นี่เขาต้องใช้ไวน์ โอ้ ไปดองก็เป็นสายพันธุ์ไวท์มะละกานี่บ่าย ใช่ ช่วงหน้าฝนนี่เขาจะตัดเขาลงดองเลย โอ้ ถ้ามันเฮ็ดยากหลาย เออ พอมันหน่วยได้ที่ก็ตัดเขาลงดองเลย ใช่ นี่ ม่วนนี่ก็ โอ้โห นี่ก็ นี่ก็อันนั้น คือเก่าอะไร อะไร ไอ้แบล็คโอปอ แบล็คโอปอนะครับ เออ นี่ก็ดั้งเดิมคือกัน ครับ สำหรับไผสิมาพักรถอยู่ เออ ไร่เจริญทรัพย์วังน้ำเขียวก่อนขึ้นเขาเนาะ อ้ายแม่นเนาะ ก่อนขึ้นเขา ไอ้แบล็คโอปอเนี่ย ถ้าไผบ่รู้หลักเนี่ย ฝนขนาดนี้ยังไงก็ระเบิดหมดแหละ แต่ว่านี่ยังไม่เห็นนะ ยังไม่เห็นแตกนะ ถ้าฝนตกเนี่ยนี่มันมีผลต่อไอ้การแตกของลูกบ่ครับอ้าย สำหรับ แม่น ไอ้นี่ ใช่ มันมีผล ถ้าเฮาใส่พวกฮอร์โมนเยอะเกินไปน่ะ ถ้ามันสะสมอยู่ในกิ่งก้านใบน่ะ แบบที่นี่ฝนตกเนี่ย มันจะเกิดไอ้อากาศ ไอ้ไนโตรเจนในอากาศมันสิสูง แล้วมันก็สิมาบวกกับพวกไอ้ฮอร์โมนที่เฮาไอ้ฉีดไว้อะ มัน ครับ สามารถสิเบ่งแตกได้ โอ้ มันต้อง ระวัง เพราะว่าผิวบาง ผิวมันบาง เปลือกบางบ่ครับตัวนี้ ใช่ บาง พวกบาง อันมันอันเดียวกันอยู่บ่กับบ้านเฮาเพิ่นเอิ้นว่าองุ่นไข่ปลาฮะ เออ ตัวนี้แหละ เขาใส่ตัวนี้แหละ เป็นไข่ปลา คู่มื้อนี้เล็กสุดละ เล็กสุดคือพันธุ์นี่ มาพันธุ์นี่เล็กสุดแล้วตอนนี้ โอ้ย ครับพี่น้อง คน แบล็คโอปอ แต่มันออกดก โอ้ย เออ มันออกดก แต่มันก็รักษายาก มันต้องฮู้ ต้องเข้าใจเขาอะ ว่าง่ายๆ ครับอ้าย แต่ละสายพันธุ์นี่มันก็สิใส่พวกปุ๋ยยาบ่คือกันเด้ เออ เฮาต้องแยกแยะ โอ้ บ่แม่นว่าสิใส่คือกันหมดได้ ไม่ได้นะ ครับ เออ ตัวนี้ก็ต้องใส่แตกต่างกันออกไป ใช่ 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 พวกยายืดก็สิใส่เยอะกว่าเขา ไอ้ตัวเนี้ย เพราะอิหยังเขาต้องใส่ยายืดเยอะครับอ้าย เพราะว่ามันเป็นปั้นช่อ มัน ถ้าเฮาบ่ยืดออกมานี่มันสิแน่นเกินไปแล้วมันสิซอยยาก แล้วบัดทีนี้เฮาสิใส่แรงงานหลายไง เฮาต้องมาซอย เฮาต้องยืดออกให้ห่างเลย บ่ต้องใส่แรงงานซอยไง ซอยลูก ประหยัดแรงงาน ใช่ ประหยัด ใช่ ต้นทุนตรงนี้ ใช่ ใส่ยายืด ใช่ ซอยเลย ซอยเลย ประมาณได้บ่ว่ามันหลายปานใด ยายืดนะครับ จักซีซีตัวนี้ ถ้าเป็นพันธุ์อื่นที่พวกคาร์นิวอร์ พวกไอ้ใบขนุงใบขนัว เฮาก็ใส่แค่ซีซี ซีซีครึ่ง ใช่ไหมล่ะ ครับ ตัวนี้ต้องเป็น 10 ขึ้น ต่อน้ำ 20 200 200 โอ้ ต่อน้ำ 200 แล้ว เออ ตัวนี้สิใส่หลาย โอ้ย แน่ ไปใส่ 20 ไม่ได้นะ มันร่วงหมด ร่วง โอ้ แต่ โอ้ เวลาบานหลอกไอ้ร่วงหมดเลยเลย ต้องใส่เป็น 200 เออ 200 โอ้ พี่น้องต้องอันนี้นะครับ ต้องเอาสูตร บางคน มาโหลดเอา ผมบอกเลยยังหาว่าผมบอกผิดนี่เยอะเลย มันแม่นบ่ เพราะมันหน่อยนะ ใส่ซีซีครึ่งต่อน้ำ 200 นี่จะเว้าผิดหรือเว้าถูกตัว เออ ปานนี้เดี๋ยวมันไปลองเบิ่ง เออ ก็ลองเบิ่งกันตัว ถ้าเฮาบ่ยืดเป็นจั่งใดบัดนี้อ้าย แน่นเบียดกันแตกเบิด คือตัวนี้นั่นผ่านการยืดมาเบิดแล้ว ผ่านการยืดมาเบิดแล้ว ขนาดนี้ก็ถือว่ายืดบ่พอได้นี่ ตามจริงๆมันต้องออกห่างกว่านี้นิดนึง ครับ นี่ยังบ่พออีก การยืดเฮาก็ต้องดูอากาศ เฮาสังเกตดูช่อว่ามันออกบ่ออก มันต้องเบิ่งหลาย เบิ่ง ปัจจัย เออ มันใส่ประสบการณ์ดูว่ามันยืดออกหรือบ่ออก พอหรือบ่พอ ครับ เออ สำหรับพันธุ์นี้นะ แต่ว่าถ้าพันธุ์อื่นเนี่ยจะไปใส่ยายืดเหมือนอย่างนี้ไม่ได้นะ มันร่วงหมดนะ โอ้โห ครับพี่น้องครับ เออ มันต้อง โอ้ เข้าใจ ตัวนี้ต้องใส่ยายืดหลาย หลายกว่าหมู่ทุก ใช่ สายพันธุ์นี่ คือ ใช่ พันธุ์นี่แม่นบ่ พันธุ์นี่ต้องใส่ยายืดหลายกว่าหมู่ แต่ว่าที่นี่การปลูกองุ่นอย่าสิไป ผมบ่อยากให้ปลูกผสมกันหลายสายพันธุ์ แต่เล่นก็เล่นไปอย่างละสายพันธุ์ไปเลย ร่องละสายพันธุ์หรือไอ้ซุมละสายพันธุ์ สายพันธุ์ไป ครับ เพราะว่าการใช้ยายืด การใช้พวกฮอร์โมนนี่มันจะไม่เหมือนกัน เออ มันจะ บ่แนะนำให้เฮ็ดคือไร่เจริญทรัพย์ บ่ เอ้ย ผมมันมั่วได้ เพราะว่าผมอาศัยว่าเอาตาเขาขายสายพันธุ์เขาด้วย ครับ แล้วก็ไร่เจริญทรัพย์ก็เฮ็ดมาโดนนำ เฮาก็มีเทคนิค เฮาก็รู้แล้วว่ามันเป็นจั่งใด แต่ว่าสำหรับมือใหม่บ่อยากให้ ก็องุ่นมันมีอยู่ 20 30 สายพันธุ์ ก็เลือกคัดสายพันธุ์เลย อย่างมากก็อย่าให้เกินสามสายพันธุ์ ครับ เอาเจ๋งๆ ไปเลย ยังเอา เฮาจะปลูกแบบเชิงพาณิชย์ แบบท่องเที่ยว แบบคาเฟ่ กาฟงกาแฟ เฮาก็จัดไป แต่ละสายพันธุ์มันก็สิเหมาะสำหรับอาชีพ แต่ละอาชีพ แต่ละแผนก แผนกไปนะ โอ้ ถ้าเชิงพาณิชย์นี่แนะนำพันธุ์ใดครับ ถ้าเชิงพาณิชย์ก็สิพวกไร้เมล็ด ออกดก ช่อใหญ่ ช่องาม พวก S48 นี่แหละ ครับ เขาสิส่งแม่ค้าได้ เขาจะเป็นไร้เมล็ด ใช่ไหมล่ะ แล้วมันช่อใหญ่ ได้น้ำหนัก ความสวยงามไปวางขาย แม่ค้าเอาไปนี่ ลูกค้าเห็นมันงาม เขาก็ซื้อง่าย ไร้เมล็ดเขาชอบอยู่แล้ว ครับผม มันเป็นงั้น ถ้าสิเป็นเชิงพาณิชย์ต้องเป็นแนวนั้น ตัวนี้ไม่ไร้เมล็ด แต่ว่ามันเป็นพันธุ์ดั้งเดิมที่เป็นไร้เมล็ดที่มัน แต่มันช่อน้อย ลูกมันน้อย เว้าง่ายๆ ครับผม บ่ค่อยงามเท่าเหมือน S มันมา พันธุ์มาใหม่ ตัวนี้มันพันธุ์มาโดนแล้ว มาโดน อยู่คู่กับตลาดเนาะ ตลาดนง ตลาดนัดนี่ต้องไป ต้องเห็นละพันธุ์นี่ครับ ไข่ปลาเพิ่นว่า ไข่ปลา แบล็คโอปอ แบล็คโอปอ ใช่ สายพันธุ์มีเด้อครับ อยู่ไร่เจริญทรัพย์ก็มีสายพันธุ์ มี ถ้าจะเอาก็มีอยู่ ครับ มีทั้งติดตาแล้วก็ส่งทั่วประเทศเหมือนเดิมครับ อันนี้ก็จัดมาไว้ให้พี่น้องเฮาโดยเฉพาะ ตัวนี้อีกสัก นั่นแหละ ออกพรรษานั่นแหละ แล้วกฐินเนี่ยจะได้ตัด น่าจะได้ตัด ครับ แต่ว่าก็สามารถเข้าชมได้ สามารถ แต่ช่วงนี้เขามาชมมาถ่ายรูปเซลฟี่ได้ แต่ว่าถ้าจะกินองุ่นเนี่ยยังไงก็ได้กิน เพราะว่าหน้าร้านเขามีอยู่แล้วตลอด 24 ชั่วโมง หน้าร้านมี อันนี้มีนะครับ นี่ก็เป็นแบล็คโอปออีกโรงเรือนหนึ่ง ตัวนี้มีแบล็คโอปอผสมกับ S48 นี่ โอ้โห ตัวนี้ก็ดกบ่ธรรมดาครับพี่น้องครับ โอ้ยปวดหายเลย ผมว่ามาถ่ายรูปช่วงนี้แล้วมันงาม ช่วงกำลังเข้าสี สลับสี กำลังสลับสี งามแฮงเด้นี่ มันบ่แม่นดำอย่างเดียว มันสิมีสีนั่นสี นี่ มันจะมีสีนั่นสีนี่ ครับ คือมันบอกง่ายๆ เขาเอิ้นกำลังเข้าสี ครับผม โอ้โห ช่วงนี้กำลังอมเปรี้ยวอมหวาน เนาะ ถ้าได้มาช่วงนี้ ช่วงนี้เขา สุดยอด ถ้าเป็นใส่ปุ๋ยก็สัก 13 13 21 ครับ ใส่ปุ๋ยเพิ่มความหวานให้เขา แล้วมันก็สิเป็นการสะสมตาดอก สะสมอาหารไปในตัว ช่วงนี้ ต้องสะสมไปเลยสิบ่อ้าย มันก็นี่แหละ กินไปตั้งแต่ตอนนี้แหละ โอ้ มันสิเป็นตัวเดียวกัน สะสมกับปุ๋ยหวาน ถ้าแล้วนี่ก็คือ ถ้าใครอยากให้หวานกรอบอร่อยดีจริงๆนะก็นู่นน่ะ เอาหาขี้ค้างคาวมาใส่ด้วย ช่วงเนี้ยจะหวาน โอ้ ครับพี่น้องครับ แต่ว่าหายาก ปุ๋ยขี้ค้างคาว หายากอีหลีครับอ้าย หายาก วังน้ำเขียวบ่มีหลาย บ่มีถ้ำมีหยังอยู่ บ่ค่อยมี ต้องสั่งแถวนู่นเลย เขาจะมีขายอยู่แถวบ้านแพ้ว สมุทรสาคร เป็นขี้ค้างคาวแท้บ่ครับอ้าย โอ้ย มันบ่แท้หรอก มันผสมเบิดนั่นแหละ บ่ ยาก หายากแท้ๆ โอ้ แท้ๆ ต้องไปโกยเอง ไปโกยเองนำถ้ำนำวัด นำถ้ำ นำหยัง นำวัดนำ ครับ จั่งสิได้ จั่งสิได้ โอ้ย โรงเรือนนี่แฮงดกแฮง ดกโพด ดกตะพึดตะพือครับพี่น้องครับ ดกทุกแปลง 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 ดกทุกปี จัดไว้ให้นักท่องเที่ยวโดยเฉพาะเลย นี่ก็นั่งสบายแบบฟินๆ แนวนี้ครับพี่น้องครับ ถ่ายรูปถ่ายหยังแล้วก็นอนเปล นอนเปล โพสต์ไป แล้วก็ชิมครับ ชิมไป หิวแล้วก็กินอีก เฮ้ย บ่แม่นอะไรวะ แล้วก็ไปช็อปทั้งหน้าครับ เพราะว่าบ่ทันพอตัด ก็สิประมาณสิ้นเดือน แต่ว่าก็มีให้ ประมาณสิ้นเดือนน่ะ ครับ ได้ มีให้ชมอยู่ตลอดเวลา แล้วก็แซงใดถ้าถูกใจ ก็น่าสิตัดได้อยู่มั้งครับ ถ้าถูกใจว่ามักรสชาติประมาณนี้ เปรี้ยวอมหวานจังซี่ อมเปรี้ยวอมหวาน แล้วแต่ความพอใจของลูกค้า ครับ มักช่อนี่ รสชาตินี่ อาจจะตัดตอนนี้ก็ได้ บ่มีปัญหาอะไรเบิด เพราะว่าผมว่ามันก็มีบางช่อที่เริ่มหวานแล้ว ก็เริ่ม แต่ว่าสิเปรี้ยวอมหวานอยู่ บางคนก็ชอบอมเปรี้ยวอมหวาน ครับ เอาได้กินได้ก็โอเค สามารถตัดได้เลยเนาะ สามารถตัดได้ ก็ตัดได้ตลอด ครับ มีหลายโรงเรือน ถ้าอยากตัดก็ตัดได้ บ่มีปัญหา จัดไปเด้อครับพี่น้องครับ เฮ็ดไว้ขาย ไร่เจริญทรัพย์ เฮ็ดไว้ขายอ้ายวะ เฮ็ดไว้ขาย ขายได้ขายอยู่ตัว ครับ จัดไปแบบเต็มๆ เลย สำหรับไร่เจริญทรัพย์ เดี๋ยวนี้มีแปลงนี่ ถ้าหมดแปลงนี่ เฮาก็สิเข้าแปลงโน่นไปเรื่อย ครับ เดี๋ยวสิพาไปเบิ่งซุมมันเป็นดงเป็นดอกก็ได้ แล้วจะให้ความรู้แก่มือใหม่เข้าไป ครับ ว่าเฮ็ดจั่งใด ช่วงนี้ต้องเฮ็ดแบบใดแบบใด แต่ช่วงนี้เฮาบ่ต้องแล้ว พวกเพลี้ยไฟเพลี้ยหยังเขาทำลายไม่ได้แล้ว ปล่อยแล้ว กิ่งเกิ่งเฮาก็ยาวแล้ว บ่มีหยัง ไอ้เพลี้ยไฟมันสิเข้าทำลายได้เฉพาะยอดอ่อนๆ ก็บ่ให้มัน ครับ ส่ำเบรกยอดไปเลยในโตไปเลย ก็เป็นข้อดีไปอีก เออ บ่ต้องไปใส่ยาเบรกยอดเบรกเยือด ให้เพลี้ยไฟมันเบรกไปเลย ครับ ให้มัน ไปกินไปเลย ปล่อยยาแล้วแม่นบ่ ตอนนี้ เออ บ่มี ช่วงนี้คือปล่อยแล้วนี่ ปล่อยแล้ว ให้สารพิษมันระเหยระหายออกให้หมด ครับ ตามกรมวิชาการเขาบอกว่า 7 วันถึง 15 วัน เออ ครับ เขาก็หยุดไปเลย 15 วัน เดือนไปเลย เป็นเดือนไปเลย เออ เนี่ยก็หยุดแล้วนี่ ประเทศที่ตัดนี่ก็อีกเป็นเดือนอ่ะ อันนี้ก็หยุดไปเลย มันมีอะไร เขาก็ใส่น้ำ ใส่ปุ๋ยหดน้ำไป ครับ พรมๆ ไป ก็รอมันแก่แค่นั้นแหละ ไม่มีอะไร เพราะว่าเขามีหลังโคโรงเรือนหลังคาป้องกันอีกชั้นหนึ่งอยู่แล้ว เออ ผ่านเนาะ ถ้าบ่เฮ็ดหลังคานี่ยาก โอ้ย แฮงหลาย ยาก มันจะทำเป็นปลอดสารไม่ได้ เพราะว่ามันฝนตกคู่มื้ออย่างงี้ ยังไงจะเชื้อโรคยังไงก็ต้องเข้า ครับ ถึงจะแก่ได้มันก็ต้องเข้าทำลายได้ เราก็ต้องเลยจำเป็นต้องมีโรงเรือนป้องกันอีกชั้นหนึ่ง ชั้นสองเขาก็ต้องใส่พวกหยูกยานี่แหละ ฉีดป้องกันอีกชั้นหนึ่งอีก ครับ มันต้องมีสองชั้นน่ะ นะ มันถึงจะได้องุ่น ถ้านิดๆ หน่อยๆ ฉีดยาได้มันก็บ่มีปัญหา ครับ เออ ต้นสองต้น ห้าต้น 10 ต้น ฉีดคู่มื้อก็ได้แม่นบ่ล่ะ มันแป๊บเดียวก็แล้ว นี่ 20 เออ 10 ไร่นี่ โอ้ ฉีดมื้อหนึ่งก็ได้แค่ไร่หนึ่งเท่านั้นแหละ เมื่อยแล้ว เมื่อยแล้ว แต่ไปเรื่อยๆ นะครับ เออ ฉีดไปเรื่อยๆ ตอนนี้ ฉีดล็อก 14 ไร่ โน่นแน่ ล็อกนี้แน่ไป เชื่อบ่ตอนเนี่ย ฉีดยาผู้เดียวนั่นเนี่ย 14 ไร่เนี่ย โอ้ย อยากมาเห็นตอนฉีดยาเด้ ใส่แฮงปานใด ใส่แบบ เออ ปานใดนะครับ เออ ฉีดผู้เดียวนะครับ อ้ายเราฉีดผู้เดียว ตอนนี้จัดแบบเต็มๆ เลย โอ้โห เฮ้ย โอ้ย ใครจะ บ่ต้องถึงขนาดนั้นเนาะ เดี๋ยวจะเปิดให้อันนั้นอยู่ เดี๋ยวจะเปิดไอ้ ครับ สอน เดี๋ยว ครับ ต้องมาอยู่นำกันสักอาทิตย์หนึ่ง ครับ เออ ถ้ามาอยู่กับอาทิตย์หนึ่งกับผมอาทิตย์หนึ่งเนี่ย ผมจะสอนแบบว่ากลับไปนี่เฮ็ดได้เลย ยังไงก็ได้แน่นอน บ่มีปัญหา บอกตั้งผสมยาเฮ็ดแบบใด ฉีดแบบใด รุ่นไหนใช้ยาขนาดไหนแบบใด เพราะว่าอาทิตย์หนึ่งเนี่ยมันสิฉีดยาครบรอบพอดี ครับ เออ มันสิครบรอบ ทั้งหน่วยอ่อน หน่วยแก่ หน่วยสะสมอาหาร มันสิมีเบิด อาทิตย์หนึ่งอ่ะ ถามว่าอยู่กับผมอาทิตย์หนึ่งอ่ะ ได้เลยอะ แต่ว่า ในอนาคต เดี๋ยว เราสิเปิดเป็นคอร์สเนาะ เปิด เดี๋ยวสิทำหม่องพักก่อน มันต้องมีหม่องพักก่อนเนี่ย ครับผม ยังหา ยังบ่ทันได้เฮ็ดหม่องพักหม่องเซาให้ เออ เดี๋ยวจะเฮ็ดหม่องพักหม่องเซาให้ก็สิเอามาจัดอบรมอาทิตย์หนึ่ง ครับ เออ ว่าเท่าใดก็ว่าไป เออ ค่าเรียนค่าสอน แม่นบ่ล่ะ ครับ ค่าบริหารจัดการ ค่าบริหารจัดการ เออ ค่าที่พักค่าหยัง ถ้าผู้ใดสนใจก็ เดี๋ยวมันจะรับอาทิตย์หนึ่งจักสี่คนห้าคนจังซี่ สอนไปนะ ครับ ความคิดดอกว่าจะสิเป็นไปได้จังได๋ ครับ อยากให้จัดอยู่ เพราะว่าหลายๆ คนก็ถามถึงคอร์สนี้คือกัน เออ ของไร่เจริญทรัพย์ ถ้าผมจัดนี่คือต้องได้จริง ทำได้จริง ต้องเข้าใจ ต้องรู้ เอาไปคือว่าต้องทำได้ เป็นอาชีพเลี้ยงตัวเองได้ ครับ แล้วองุ่นเนี่ยมันยังกว้างอยู่สำหรับตลาดในองุ่นอ่ะ คือว่าหมู่บ้านหนึ่งเนี่ย มันหายากไง จะปลูกสักคนหนึ่งอะยังยากนะ แต่ละหมู่บ้านเนี่ย ถ้าหมู่บ้านหนึ่งเนี่ยมีคนหนึ่งเนี่ย เจ้าแค่ขายในหมู่บ้านเนี่ยก็บ่พอขายแล้ว แม่น สำหรับองุ่นนะ แม่นอยู่ เออ คือเจ้าไปปลูกจังซี่แม่นบ่ล่ะ ขายบ่ทันเลย เออ บ่ทันมีหน่วย แต่มีแต่คนมาเบิ่งเหรอ มีแต่คนมาเบิ่ง มีแต่คนจอง เออ เออ เป็นหน่วยหน่อยจองก่อนแล้วครับ เออ คู่มื้อนี่มันบ่ยาก เฮาขายออนลงออนไลน์ก็ได้ ครับ ตลาดมันบ่ตันดอก ตลาดนัดมีคู่มื้อแม่นบ่ล่ะ ครับ เออ เฮาขายตามตลาดนงตลาดนัด ลางคนว่าปลูกหลายจะไปขายไส เดี๋ยวท่านเฝ้า เจ้าต้องปลูกให้มันได้ก่อน แต่วังน้ำเขียวบักหลายเนาะอ้ายเนาะ โอ้ย แต่วังน้ำเขียวเนี่ย เป็นอาณาจักรเลยอะ ถ้ารวมๆ กันเนี่ย 200 ไร่บ่อยู่นะ ตาองุ่นเนี่ย ครับ เออ ทุกเจ้ารวมๆ กันเนี่ย ประมาณ 200 กว่าไร่นะ ก็ยังตลาดบ่ตันเนาะ สำหรับวังน้ำเขียวกับปากช่องเนี่ย ครับ ที่ หลาย เขตติดต่อกันเนี่ย หลายดี หลาย ก็ยังบ่ตัน พอไป อ้ายเราพา ก็ยังพอไปได้อยู่ หลายดี เออ มันก็ยังไปได้อยู่ ครับ เออ จัดเต็มไปเลยนะครับ เออ มื้อนี้ก็สิพาไปเบิ่งอีกแปลงหนึ่ง สิเป็นแปลงน้อยเนาะ เออ สิได้สอนกัน มันเป็นดอก ครับ เดี๋ยวให้อาจารย์เฮาพักซะก่อน จักคราว ย่างมาหลายคลิป เมื่อยแล้วครับ พี่น้องครับ เดี๋ยวให้อาจารย์พักผ่อนซะก่อน เออ เดี๋ยวเฮาจึงตามไปเบิ่งกัน โอเค วันนี้ขอบคุณหลายๆ ครับ ขอบคุณครับ ครับ สวัสดีครับ สวัสดีครับ